캠핑이나 여름밤에 더워서 잠 설친 적 있으시죠? 그래서 제가 준비한 건 바로 USB 충전식 무소음 천장 선풍기. 날개가 무려 6개라 바람은 시원하면서도 정말 조용해요. 리모컨으로 조작할 수 있어서 침대에 누워서도 편하게 쓸 수 있으니 너무 좋고요. 4단 풍속 조절 가능하고 타이머 기능까지 있어 전력 소모 걱정 없이 사용할 수 있어요. 음이온 기술로 공기도 상쾌하게 만들어주니 속까지 다 시원해져요. 캠핑 텐트, 침대, 기숙사 어디든 걸어두면 여름밤 꿀잠 보장. 진짜 필요한 분들 이거 완전 강추합니다.